టీసీ న్యూస్ కి స్వాగతం. నేటి ముఖ్యాంశాలు. తిరుపతి శ్రీ పద్మావతి అమ్మవారిని దర్శించుకున్న ఉపరాష్ట్రపతి సిపి రాధాకృష్ణన్. భారత ఉపరాష్ట్రపతి రాధాకృష్ణన్ మంగళవారం తిరుచానూరు శ్రీ పద్మావతి అమ్మవారిని దర్శించుకున్నారు. ఆలయం వద్దకు చేరుకున్న ఉపరాష్ట్రపతికి అర్చకులు సాంప్రదాయబద్ధంగా ఇస్తక్ఫాల్ స్వాగతం పలికి ఆయన ఆలయంలోకి ధ్వజస్తంభానికి మొక్కుకొని శ్రీ పద్మావతి అమ్మవారిని దర్శించుకున్నారు. అనంతరం ఆశీర్వాద మండపంలో టీటీడీ ఈవో ఎం రవిచంద్ర అమ్మవారి ప్రసాదాలు అందజేసి శేష వస్త్రంతో సత్కరించారు. ఈ కార్యక్రమంలో చంద్రగిరి ఎమ్మెల్యే పులవర్తి నాని, టీటీడీ బోర్డు సభ్యులు భానుప్రకాష్ రెడ్డి, జేఈఓ వీరబ్రహ్మం, జిల్లా కలెక్టర్ వెంకటేశ్వర్లు, జిల్లా ఎస్పీ సుబ్బారాయుడు, సివిఎస్ఓ మురళీకృష్ణ, తిరుచానూరు ఆలయ డిప్యూటీ ఈవో హరీంద్రనాథ్, ఇతర అధికారులు పాల్గొన్నారు.